เจริญศรี เจริญมี เจริญไหว เจริญจิต เจริญใจ๋ เจริญไปยังศรัทธาสาธุชนคนชาวพุทธ ตี้ได้ฮับฟัง FM 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อก๋านศึกษา ออกอากาศ ณ วัดบุญญาวาสวิหาร พระอารามหลวง อำเภอเมือง จังหวัดลำปาง พร้อมกับด้วยสถานีวิทยุอื่นๆ ตี้ได้เกาะต่อลิงก์สนทนาอู้จ๋าภาษาธรรมะ ในค่ำของแลงวันนี้ นับแต่นี้ไป 1 ชั่วโมง ตี้เฮาจะได้ปะ ได้ปบ ได้อู้ ได้จ๋า ได้พรรณนาตวยกั๋น อาตมาภาพ พระดานุพล มุนิวังโส วัดห้วยแหน ตำบลแม่สุก อำเภอแจ้ห่ม จังหวัดลำปาง เฮาได้มาอู้ ได้มาจ๋า ได้มาสนทนากั๋นในค่ำในแลงวันนี้ ขอเจริญพรเน่อครับเน่อ ขอไหว้สาพระสงฆ์องค์เจ้าจุ๊ต๋น จุ๊วรองค์ ดังไปสดไปสัดแต๊นะครับวันนี้ นะ เคียง พอดีโน้ตบุ๊กนะครับ มันแตก ตั๋วตี้เป๋นสัญญาณเสียงนะครับ ก็เลยเกิดอันนี้ไปหน่อยนะครับ นะ มาทิ่มใส่กับดังเป๋นบุดเป๋นบัดด้วย ขอสุมอกขอสุมาตวยนะครับ ถ้าว่าตี้ไหนมันได้ยินเสียงแทรกซ้อน ทับถมนะครับ จ๋มเถิงเสียงกำอู้ของต๋นตั๋วอาตมาภาพไปก็ดี ก็ต้องขอโต้ษ ขอสุมอก ขอสุมา ขออภัยตวยเน่อ วันนี้นะครับ เพราะอย่างว่าน่ะ เฮาก็ไปอบรมก็อย่างว่าน่ะ ได้ติวโน้ตบุ๊กขึ้น ติวโน้ตบุ๊กล่อง ไปก็บ่ใจ้ไปกับตั๋วเฮาน่ะ ถ้าไปบรรยายไปอบรมนี่ โรงเรียนผู้สูงอายุพ่อง ละอ่อนนักเรียนโรงเรียนแต่ละโรงเรียนพ่อง เปิ้นหาไปก็ไป มันสมัยมันเดียว มันจะเตศน์อย่างเดียว สมัยแต่ก่อนนี่มันจินตนาก๋ารเป๋นใหญ่ลอ แม่นก่อ ตุ๊เจ้าเตศน์ธรรม เต้า เลี้ยงพระมาลัยอะ กึ๊ดว่าเต๊อะ อ่ะ แม่นก่อ เต้า ไปแอ่วขับขิดขับควายลอ โลหะกุมภีใจ๋ปอเสื่อใจ๋ปอดี อุสสุตะนรกมีขอบเขต สังขัตตะนรกเป๋นเปรต ปุนกั๋วต๋ายแล้วก็เป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่ามันฮ้อนเอาปานดังฟองไฟ แม่นก่อ จินตนาก๋ารเอา แป๊บเดียวมันจะได้จินตนาก๋ารแล้ว ติวโน้ตบุ๊กนี่ไป ไปเถิงปุ๊บก็เคียงก็เสียบ ต่อ ออก อู้ จ๋า อู้ก็บ่ใจ้อู้อย่างเดียวโล เปิดหื้อผ่อพร้อม เรื่องแต๊พ่อง เรื่องในเหตุก๋ารณ์พ่อง มีก๋านแสดง มีผู้กำกับพ่อง ถ่ายได้จากวงจรปิดพ่อง แหม นะ เอามาเปิดหื้อผ่อนะ เฮาบ่ใจ้ไปเอาไปเลย ใจ้ไปเอามาไปเลยก็ดู แม่นก่อ เอา เพราะฉะนั้นทุกสิ่งทุกอย่างต้องมีที่มาและมีที่ไป จะเอาไปบรรยายประกอบสื่อได้นี่ มันต้องเอาหลายอย่างโล ปะโต้ บางคนไปหันใส่เฮา เอาไปเปิด อ้าย มันจังแต๊ว่าตุ๊อา มันแม่นแต๊ก็ดี ก็แม่นจะนอน มันเหตุก๋ารณ์นี่ กล้องวงจรปิดมันซ้ำนี่ อ้าย ต๋ายแล้ว คนเฒ่านั้นโดนลูกมันตี๋ เฮ้ย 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 หันแล้วน้ำต๋าตกว่ะ เออ น้ำต๋าตก ปิ๊กบ้านมาขู่แม่มันอยู่อย่างก็ ยามอยู่สองหน้า ว่าจะใดก็ได้ แม่นก่อ ลับหลังไป แม่นแหมยังก็มีดอกคนเฮาเนี่ย ว่าจะนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาก็ไปอย่างเอี้ย ไปบรรยายอย่างเนี่ย ก็ติวโน้ตบุ๊กไปตวย วันนั้นก็ อบต. บ้านข้าก็ติดต่อมา หื้อไปอู้ไปจ๋าไปพรรณนา เปิ้นก็ชอบอย่างอั้นเนาะ บางตี้เปิ้นก็ชอบแบบมีตลก บางตี้เปิ้นก็ชอบแบบเนื้อหาและสาระ นะ บางตี้ก็เต้อเอาตลกเหลียวแลดแตกก็สั่วสั่ว จะนั่งสมาธิเมี้ย บางรายก๋านอาจ๋ารย์เอาไปภาวนาฮาเฮเนาะ ภาวนาก็เอา จะเอาฮาเฮมันก็เอา เอา สูนกั๋นวะวนวาย นั่งสมาธิเมี้ยแตกกั๋นหยาบหยาบ ปะโต้ โอ้ กั๋นเศร้า โอ้ เศร้า เมี้ย ศรัทธาบรรดาป้อแม่ปี้น้อง บางตี้สมัยโด เอาไปมันจะเอาไปมันได้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง ยังมีกิจกรรมร้องเพลง บางตี้ถือศีล เอาทุกคนเฒ่าคนแก่ไปถือศีลแปด เอาตังคน เอาตังหมู่ไปอบรม บ่งก็เป๋นอันนี้เนาะ ว่าโต้ร้องเพลงกั๋นจริยธรรม ปะโต้ เมี้ยถือศีลแปดตะกี้ ขอมานี่ได้เป๋น 3-4 วัน คนเฒ่าบอกว่าโต้ลูกฟ้อนแยบแยบ เอาเมี้ยเด้อ เออ เมี้ยฟ้อนเยียะ สะปะสะเปดเนาะ ศรัทธาตังหลาย เพราะฉะนั้น วันนี้นะ อาตมาภาพก็ได้ไปประสบเหตุก๋ารณ์มา ก็ติวโน้ตบุ๊กนี่ไปกู้ตี้กู้ตาง ไปเถิงก็เสียบ ไม่เอาเข้า เอาเข้า เอาไปเป๋งมา วันนี้ช่างบอกหลวงพ่อ น็อตหลวงพ่อหายไปหลายตั๋วมากกว่า ปาดโต้ มันแต๊ก็ผ่อตังหลัง ยังเปิดพอตี๋กาบงาบ ต๋ายละข้า เอ๊ะกะ จะเสี้ยงแหมกี่บาท โม่ เป๋นหยังอะ ซ่อม อันนี้ใจ๊หื้อมันใจ๊ได้ไปก่อน บ่ต้องไปซวกเดี๋ยวน็อตนี่เอ๊ะกะ ว่าโต้ มาเถิงวัดป้อน้อยถาม ตุ๊ปี้เป๋นอย่างใดพ่องเมียบะ เฮ้ย เดี๋ยวเนี้ยน็อตโน้ตบุ๊กก็หายบะ อย่างเงี้ย ป้อน้อยฮู้ข่าวไล่เก็บโน้ตบุ๊กมันหมด มันยัง มันกั๋วเอาของมัน อ่ะ เหลืองหลังแต๊เฮ้ย เอียกะ โอ้ แม่ยายแก้ว บ้านกาดโป่ง โทรเข้ามา เมียวางไปเหีย จะได้มั่วนะ โทรเข้ามาตี้แต๊ เดี๋ยวก็อยู่กั๋นหื้อใหม่ละ แม่ยายแล เมียมันหลุดไปกับมันวางหมดแล้ว ญาติศรัทธาบรรดาป้อแม่ปี้น้อง ตะกี้ความจริงมันก่อนนะเฮานี่ มันตุ๊เจ้าไอ้จะออกลอ ตะกี้แกจะออก ออกมาเฮาฟังตะกี้ยังเป๋นเพลงอยู่นะตะกี้ หลังเอาแหละแกตุ๊ไอ้เปิดเพลงหื้อคนเฒ่าฟังอย่างก้า เฮาก็มากึ๊ดในใจ๋เนาะ แต่อย่างใดก็ต๋ามเนาะ ถ้ามีเวลาก็ได้ปะกั๋นอย่างเก่า ตุ๊เจ้าตั๋วนี้ยังจะเลิก ยังจะละ เฮายังจะปะ เฮายังจะได้อู้ เฮายังจะได้จ๋ากั๋นอยู่โล เออ ก็บ่ใจ้อันนี้โล อาทิตย์ตะแล้วก็เล่าไป ก็เล่าด้วยก๋านอัดเสียง เพราะตั๋วเฮาแต๊ติดงานโต้วันนั้น อ๋อ เตสน์ก็ดีเตสน์ ไปเตสน์บ้านหยังวันนั้น บ้านนาป้อมเจ๊กะ เออ ไปเตสน์บ้านนาป้อ หรือบ้านหยังนี่วันนั้น เมียแลงไง บ้านนาป้อไตกับบ้านหยังหัว เดี๋ยววันนั้นก็นาป้อไตได้แหมกี่วันนี่ก็บ้านแพะหนองแดง อย่างมันนะ เปิ้นโทรมาบอกตางเฟซบุ๊กกั๋นตุ๊ อ้าว มาเตสน์กับนี่ไปเตอร์ เออ ก็ได้กะ ไปได้หมด อันนั้น แม่หลวงแก้ว แม่ยายแก้วบ้านกาดโป่งโทรมาละเน่อ ฮัลโหล เสียงหยังดังเหรอ ฮะ หยังนะ มันโทรไปหยังเหรอ โอ้ เข้าใจ๋แล้วๆ ผ่อกำเนาะ จะได้ ได้ยินเสียงพระอาจารย์อยู่เว้ย เออ ได้ยินกะ สัญญาณ มันขึ้นสัญญาณอยู่นะ ได้ยินก่อ แม่ยาย ได้ยินอย่างกำเดียวก็หายไป เดี๋ยวดังโทรโทรโทรนะเนี่ย เออ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ เดี๋ยวติดต่อหาเปิ้นก่อน จะได้หมอนั่นตางอินเทอร์เน็ต หลังอันนี้เห็นแล้วก้า เดี๋ยวก่อนเน่อ ขอบคุณเจริญพรจัดหนัก ตังแม่ยายแก้วติดต่อมา ดังก่อตอนนี้ ออกก่อน เดี๋ยวออกก่อน ให้อาจารย์ออกก่อน อ่ะ ออกอยู่นะ เดี๋ยวนี้ตุ๊เจ้า อ่ะ ตุ๊ออกเนี่ยนะ แม่ยายเฮ้ย เออ แม่ยายมันได้ยินเน่อ แม่ยายดังโทรโทรนะ ได้ยินกำเดียว เข้าใจ๋ เข้าใจ๋ เดี๋ยวก่อนเน่อ เดี๋ยวตุ๊จะโทรตักปล่อยตังอันรายก๋านของเปิ้นก่อน เออ ได้ยินอย่างกำก็หาย มันเดี๋ยวดังโทรโทร ต๋ายละค่ะ ต๋ายละ เป๋นโตดเป๋นต๋าเฮียก้า เดี๋ยวนี้นั่งไห้ มันลังเป๋นโตดเฮียก้าเนี่ย เจริญพร ขอเจริญพรจัดหนักเน่อ เดี๋ยวโทรมาบอกเน่อ เดี๋ยวจะได้ติดต่อเข้าไป อ้าว ตางรายก๋านเปิ้นเน่อ วิทยุเสียถ่านหมด ก็ตางนี้ฟังได้ยินก่อ ฮะ ไปสะ เอา เจริญพร คุณแม่เพ็ญศรีเน่อ โยมแม่เพ็ญศรี อ่ะ ถ้าพูดชัดนี่แหละ หลังหังแม่ยายอันนี้ก้า โอ้ อัน พระอาจารย์เสน่ห์กาหลงก็ตักมาแล้วนะ วันนี้ เออ วันนั้นข้าอู้คนเดียวเอียะ ว่าปาดโต จะได้หัวหน้านะ เป๋นอันนี้นะนี่ อ๋อ อัน แม่ยายแก้ว ดังหังทีวีต้อมมันก็อู้คนเดียวเสียงออกเน่อ แม่ยาย โอ้ เปิ้นก็ตักมาบอก โอ้ หลายตี้แล้วนี่ อัน โอ้ เอาละเน่อ เดี๋ยวนี้นะ ตังนี้ ตังตี้เปิ้นได้อันนี้ก็จ้วยกั๋นจัดก๋านกำเน่อนะ เสียงจะมาก็มา แต่ตังบ้านแม่เพ็ญศรีนี่ได้ยินเสียงเนี่ย ตังนี้ฟังชัดดี โอ้ ได้ยินชัดเจนนี่ เจริญพรโยมแม่เพ็ญศรี โอ้ ตังเพลงตังแม่นแม่เพ็ญศรีได้ยินจัดดี อ่าน เป๋นบางตี้ เฮ้ย วันนั้นต้านพระอาจ๋ารย์เสน่ห์กาหลงกาหลาย ว่าเด้อ ก็เน้นสดก็ออกกาตางเฟซบุ๊กเหมือนกั๋น ตังนั้นเฮาได้ยิน เน้น นะ มายังว่านะเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง เออ อันใดมี วันใดมันดี มันได้ยินเสียงก็โทรบอกกั๋นกำนะ พระน้อย ปัดจัดก๋าน จะเพิ่งใผเข้ามาไขประตู๋เน่อ บอกเปิ้นกำ ถ้ามา เฮาก็จะได้อันนี้ อันได้เป๋นโตดนะสูเอ้ย โอ้โห ขายหน้าขายต๋า เสียงสดเข้ามานี่ นั่น ก็ไปติด อ้อ วันนั้นไปติดบรรยายโลนี่นะครับ วันนั้นไปติดบรรยาย เฮาบ่ได้ปบกั๋น แต่ไปได้อัดเสียงอู้นะ วันนั้น วันนี้ความจริงเดี๋ยวนี้ก็จะได้ไปฮ่วมเปิ้นเข้ากรรมปฏิบัติธรรม ไปหิ้วไปจ้าเปิ้นอยู่ วันนั้นไปปฏิบัติธรรมตี้ป่าหิ้วป่าจ้าบ้านแม่สุข นั่น ป้อสมควรเวียงป่าเป้าโทรมาแล้วเน่อ ได้ยินชัดก็จา เจริญพรโยมป้อสมควร แม่ขจารย์ออกอยู่ แม่ขจารย์ออกอยู่ เออ แม่ขจารย์ออกอยู่แหละ แม่ขจารย์ออกอยู่ครับ เออ เออ เจริญพร เจริญพร นาน ตังแม่ขจานออก เออ เข้าท่า เข้าท่า ถ้าจะหมายเขา ถ้าจะเป๋นวิทยุอันนี้ เนี่ย มันโดยเฉพาะโล เฮากับตุ๊ก็มีก่อนะ วิทยุนี่ ตึ๊ดๆ ตั้งแต่เฮาออกรายก๋านนี่ ซื้อวิทยุออกอะ เอา ตึ๊ดๆ เอามาเปิดฟัง งามไป เสียมีของรายก๋าน หังเฮาสักอันนะ ได้ โอ้ ไล่หาอย่างใดก็ได้ FM ปัด เงียงสวยดังล่มๆ สด วันนั้นเอาไปตั้งไว้ศาลา รอฟังไหล เด้อ ฟังเต็มฟังหลับไปยามใดบ่ฮู้ ลมตั้งผ้ากั้ง ผ้าหยาดตี้ล้อมศาลาน่ะ โต้งวิทยุตกลงมา ปัดโทษสถานสดเหี่ยเฟ้อเหี่ยเพิ่น เจริญพรเน้อ คุณโยมแม่วิทย์สมัย ศรีเทพธรรมรงค์ อันนี้เปิ้นบอกมา ติดต๋ามแม่ฟังชัดเจน อันนี้ตางวิทยุนะเนาะ ละแม่ อันนั้นก็มีใผนี่ อันนี้แม่คำมูล เป่งใส ไหว้สาครับ ตุ๊ปี้วัดดอนชัย บ้านเหล่า เมืองห้างฉัตร ไหว้สาเด้อครับเน้อ เปิ้นได้ตักได้ถามได้อู้ได้จ๋าเข้ามา อันนี้เปิ้นถ้าจะฟังตางเฟซบุ๊กไลฟ์เนาะ ละตางคนเฒ่าคนแก่บางคนบางผู้บางท่าน เปิ้นก็ฟังตางวิทยุ อันนี้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ต๋อนนี้ ถ้าจะอันตางวิทยุ ถ้าได้ยินละนะครับ ตะกี้หังแม่ยายแก้ว เปิ้นจะถามหมด เออ นะครับ กับอาจ๋ารย์เสน่ห์ กันหลงก็ตักมา นะ เปิ้นก็ได้ยินละนะครับ เปิ้นก็ได้ยิน เพราะฉะนั้น สักบึดตังป๋ายรายก๋าน เฮาก็จะได้ปบได้อู้ได้จ๋ากั๋นนะ ศรัทธาบรรดาป้อแม่ปี้น้อง อย่างกับตะกี้น่ะ ตี้ดังเสียงพดพดพัดพัดนั่น มันใจ้หยังอะ นี่ตั๋วนี่ มันบ่ดี หัวสัญญาณเสียงนะครับ ตี้ตุ๊ไว้นี่ ก็ไปอบรมละอ่อนเนี่ย เฮาก็ยังว่า เปิ้นสั่งเอาไปก็ไปอะกะ แม่เจ้าอบรมคนเฒ่า แม่ตอนอบรมละอ่อนก็สายก็ใส่ดี ก็ยังว่านะ เปิดการ์ตูนฟอกับก่อนจะไปเตศน์ มาโตยุบหนอ ปองหนอ ไก่หนอ ไม่ฟังหยังละอ่อน มันก็ อะเต้า ก็ไปเดินกั๋นฟังกั๋นร้องเพลงกั๋น แล้วก็ กั๋น แล้วอู้ได้เกิ่งตึกก๋าง ธรรมะหลายได้ก็ได้ นิทานก็ได้ ละอ่อนมันน้อย หลับจ๋อเจ๊ จ๋อเจ๊ หมดแรง หมดท่า จ๋อเจ๊ สดไปนะ บุญครูก็วก มาสดไปนะ แม่ครูก็วก ต๋ายแล้วกูเองก็ หยัง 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 ปู่สิโดง มาเต้า ระบำ ทำใจ๋ตุ๊เจ้ากูว่า ถ้าจะได้ก๋ายเป๋นฆาตกร คนใดจะอยู่ตวยมันได้นี่ต้องทำใจ๋นะ ศรัทธาบรรดาป้อแม่ปี้น้อง อย่างกับละอ่อนนี่ เฮาไปอบรมอู้มา ปัดโธ่ เฮาก็บ่ผ่อขนาดเฮาไปวันแรก ปาดโธ่ ยังเคียดปานนี้ แล้วหมู่ครูตี้เขาอยู่ตวยกั๋นตึงวันมันจะปานไหน เอาละ เอาลองมากึ๊ดว่า แต่เขาก็อยู่ได้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง ปรบมือห้าครั้ง แบะ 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 ปรบหื้อดังกว่านี้ก็ตบแต๊บ แต๊บ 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 ปาดโธ่ มันจะเอาอย่างอี้ กูจะมาปรบมือตี้สูนี่ก็ยุ่งกะอี้เฮ้ย อะกะ อ้าว ต่อไปแม่ศรีบ้านเขื่อนยางเน้อ โทรเข้ามานี่ เจริญพรแม่ศรีเน้อ ได้ยินก่อจ๋าตังปุ้น เจ้า ได้ยินชัดดีก่อ โยมแม่ เมินละ ฮะ เมินละ บ่ได้โทร แม่นละ หายไปจากเมินแล้วนี่ จะเป๋นปี๋แล้วนะ นั่นเนาะ ไปอยู่ตังใด ไปอยู่ตังใดมาหมู่ เรื่อยๆ นะพระอาจารย์ เออ มันโทรหากั๋น มันมีงานก็ทำก๋านทำงาน อ๋อ แล้วได้ฟังกั๋นอยู่ก้าเนาะ โยมแม่เนาะ เจ้า เจริญพรเต๊อะ ตังปุ้นได้ยินชัดดีก่อ ฮะ ได้ยินชัดดีก่อ ตังปุ้น เจ้า ได้ยินชัดเจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ อีแม่ โยมแม่ เจ้า ฟังตังวิทยุเนาะ หรือว่าตังเฟซบุ๊กไลฟ์ เออ ฟังตังวิทยุก่อฮะ ฟังวิทยุเจ้า อ๋อ ฟังวิทยุ สาธุ สาธุเจ้า สาธุ เจริญพร อาจารย์ รักษาสุขภาพตวยเด้อ โอ้ วางก่อนก็บ่สบายไปจะจัดหลายวัน ก่ำลังหายังแควนยังดียังหม่างยังใสมานี่ เจริญพรเน้อ โยมแม่เน้อ เอาก็ขอไหว้สาศาลาหลวงคนลำปาง แม่เวียงละกอน เปิ้นก็ตักมาไหว้สาหลวงป้อสามม่านไต อันนี้บ้านแม่หลวง วัดแม่หลวง แป๋งพระธาตุ แป๋งพระธาตุได้บ่เมินก็ไฟก็มาไหม้วิหาร ก็แป๋งวิหารแหม น่ะ ยังว่านะเน้อ แป๋งของหนักมันก็ตึงตุก ต๋ามภาษามันเนาะ เอ้า นะครับ วันนี้ก็ เปิ้นก็ตักตายไหว้สาเข้ามา ก็ขอไหว้สาเปิ้นจุ๊ต๋นจุ๊องค์ตี้เป๋นพระสงฆ์องค์เจ้าเน้อ นะครับ ขอไหว้สา นะ อย่างกับตะกี้นะ โอ้ ปะโธ่ มันก็ไปอบรมละอ่อน ฟังก็ล่นใส่ ฟังก็ล่นหัว ฟังก็มาปืดฟ้าตังปื้น เออ เปิ้นล้อมฟ้า เข้ามาอยู่ใก้กั๋นในนี้เร็วๆ ไป โต๊ะ กะมึงคนเดียว กูก็ปอตกใจ๋ ยังมาฮ้องหมู่ฮ้องจุม เข้ามาอยู่ตรงปื๊นโต๊ะนี่แหมก้า กะ เอาฝาก็ล้อมโต๊ะไว้ ฟ้องก็เข้ามาอยู่ โอ้ ครูก็บอกเอาออกไป เอ้า ม่วนปะเต๊อะ เอาเข้า เอาเข้า ฟ้องโล่นวกใต้ ฟ้องโล่นวกเหนือ ย่ำเข้าใส่สาย ปาดโธ่ สายสัญญาณเสียงปุ๊ดหัก กำไนนี่ ปาดโธ่ กูจะแยะจะใดก็มีเฮ้ยกะ อ่ะ ได้อบรมอะวะนะ คุมขาโน้ตบุ๊กไปแป๋ง ฮ้องสั่ง ฮ้องสลา เปิ้นมาปัดโตแป๋งกำหั้นนะ ก็จะเป๋นนะ ก็เอามีหยังเนี่ย ก็ปูนปูน สึกซัก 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 ก็มีเนี่ย ไปสูเฮ้ย ไปรถไฟอะกะ อ่ะ สุบซอก สุบซอกด้วยกั๋นเนี่ยไปอะกะ อ่าน ไหว้สาเน่อ ตุ๊ปี้คนล้านนา คนล้านนา ละกอนใจ๋นะ ในนามธรรม มาว่าธรรมะ อ่ะ สิริภิกขุ อันนี้ก็ไหว้สาเปิ้นเน่อ อันนี้นี่ก็ไปในนามเปิ้น ไปบรรยาย ไปกล่าวสัมโมทนียกถา เปิ้นก็นิมนต์ไปหลายเตื้อนะครับ นิมนต์ไปวันนั้นนะ ก็ขอไหว้สานะครับ นะ ท่านตุ๊ปี้ วางนี่ ก็เรื่องนี้ลำได้ปบได้ปะกั๋นสักเตื้อนะ วันนั้นเปิ้นไปเมืองเจียงใหม่ปู้น เฮาก็บ่ได้ไปตวยสักกำ ก็กั้นว่าจะไป ช่วงนี้จวดไปหลายงาน ก็เพราะมีหยังเนี่ย มีก๋านบรรยายพ่อง แล้วก็เอาไปตรงกับตี้วันติ๊ดเนี่ยนะ โดยเฉพาะโรงเรียนผู้สูงอายุ เอาแต๊ๆ เอาวันติ๊ด โรงเรียนละอ่อนนี่ส่วนมากจะจันทร์เถิงศุกร์ นี่ วันเสาร์วันติ๊ดส่วนมากก็จะเป๋นโรงเรียนผู้สูงอายุ เพราะเปิ้นว่างจากกิจกรรมของหั้น เปิ้นก็ไปเยียะอันนี้โลด เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ไปประกาศ ไปอู้ ไปจ๋า ไปอู้หั้นอู้นี่ เปิดหื้อถาม บรรยายแล้ว อ้าว คนเฒ่าคนแก่ ใผมีหยังจะถามก็ถามมาเน่อ ฝ่องยกมือ สวัสดีครับ หลวงป้อครับ เออ หยัง มีหยังจะถาม หลวงป้อน้ำหนักเต้าหื้อ ก็ปาดโธ่ มันเกี่ยวหยังกับธรรมะสักหน่อยนะเฮ้ย ว่าเออ ถามในธรรมเนี่ย เปิ้นบรรยาย มาถามน้ำหนัก ก็จากนะ ถามมันว่า เอา 74 โอ้ อันเสี่ยวเดียวกับผมเลยว่ะ แล้วไปเสี่ยวจะนะ ผมก็ 74 ก็ว่ะ น้ำหนักอะ เออ อายุ น้ำหนักไป 40 ปลาย โอ้ ยุ่งเนี่ย เอาน้ำหนักไปรวมกั๋น ก๋ายเป๋นเสี่ยวด้วยกั๋น ก็ยุ่งมีเนี่ยหมด เฮ้ย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องในยุคนี้ สมัยนี้เนาะ นะ ศรัทธาบรรดาป้อแม่ปี้น้องก็ไปปะไปปุบปังบ้านบางตี้ก็อารมณ์ดี วันนั้นก็ไปอบรมในหมู่หมอ หมู่หมอ หมู่อันนั้น หมู่ตำรวจ หมู่เจ้าเขาไป หมู่ตังสักกำ เขาอู้หมู่เจ้า 2 ชั่วโมงก่อน ไปหมู่ตอนน่ะ ไก่ ไก่เฟ้นกะ อันหมู่เจ้าหน้าตี้นะ บ่ายกับหมู่หมอหรอก อู้ ของเฮานี่ปิดท้าย เปิ้นลวดตึงไหว้พระ โอ้โห กูนี่มาเด้อ พระอาจ๋ารย์เอาแม่แลงเอานะเจ้า ลวดตึงไหว้พระเลยเจ้า ไหว้พระแล้วปากั๋นละ คนเฒ่ายากเลยนะเจ้า อ่ะ ปาดโธ่ กูก็จ๋ำไปเอาแต่สูกะอีเฮ้ย กะ สูเอาแล้วหมดอะ อู้ เรื่องอะหยังพยาธิใบไม้ในตับ ลูกวันนู้น ปาดโธ่ โอ้ ก็ไปฟังก็เป๋นดีม่วน ฟังกับแม่ก็บีบส้มเสียแล้ว แล้วหมอมันบ่ต๋ายเด้อกะ ว่าปาดโธ่ มันบ่ต๋ายเจ้า มันบ่ต๋าย กระตึกเมียส้ม ส้มจะส้มอย่างเดียวนะ แม่สิไปวิกกูนะ ว่าปาดโธ่ กูก็ปวดหัวแทนหมอแท้ อ้าว อู้ เนี่ย อ้าว ฟังก็เป๋นอัน หยังกะ ฟังก็จะเป๋นอัน อสม. ใหม่นะ สะปะจะเปด เอ้า วัดความดันครับ วัดความดัน ว่ามา มา จับกูก็เป๋นกู เป๋นกู วัดหื้อกั๋นล่ะ ปาดโธ่ เอาสุบแขน ฟังก็ไปโฮมวัน ไปหาหมอสักเตื้อ เอามาสุบมือสองมือ ปาดโธ่ ยังเปิ้นไหว้พระเจ้า เอามาสุบมือบีบโพ่โพ่โพ่ ปาดโธ่ ยังเปิ้นไหว้พระเจ้า เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นะ ก็ไปฮ่วมกั๋น ไปเมีย เนี่ย เอาโน้ตบุ๊ก ตะกี้เสียงดังโสดๆ กั๋นเนี่ย ย้อนเนี่ย ละอ่อนย่ำใส่ยัง เนี่ย ก็ม่วนประมาณเนาะ ชีวิตใผก็ชีวิตมัน ชีวิตอันต่างฝ่ายก็ต่างอันนี้กั๋น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง วันนั้นเฮาก็ได้อู้เรื่องหยัง ศรัทธาตังหลาย พ่องก็มาตัด พ่องก็มาติดใจ๋ เรื่องผีโพด เรื่องเตวดาโพด พ่องก็เรื่องจะติดใจ๋ เรื่องผีโพด เรื่องเตวดาโพด ตี้อู้ไปวันนั้น ผีก็โพดได้ เตวดาก็โพด มันก็มีอยู่ ศรัทธาบรรดาป้อแม่ปี้น้อง เรื่องความเจื้อในด้านหมู่นี้ ผีโพด เตวดาโพด พระโพด นะ กู้สิ่งกู้อย่างมันโพดกั๋นได้หรอก แต่มันอยู่ตี้เฮา ศรัทธาตังหลาย อยู่ตี้ความเจื้อ อยู่ตี้ความศรัทธา แต่ประกอบด้วยหยัง หยัง ด้วยปัญญา คือมันได้มีความหยัง ศรัทธาตังหลาย เถิงพร้อมได้ศักดิ์และกสิทธิ์ของมันโลด อย่างกับตี้เจ้าอู้หื้อฟังกู้เตื้อนะ ฤทธิ์เถิงเปิ้นเถิงจะเป๋นฤทธิเตจะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง คนตี้ว่ามีศีล คนตี้ว่ามีธรรมเนี่ย ของหมู่นี้มันจะฮักษาหรอก บ่ว่าจะเป๋นเตวดา บ่ว่าจะเป๋นผี เป๋นหยังก็ต๋าม จะฮักษาคนตี้ประเภทหมู่เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ลองกึ๊ดว่าเต๊อะ คนตี้ว่าหยัง ศรัทธาตังหลาย บุคคลตี้เตวดาฮักเตวดาหุม นึ่ง ต้องมีศีลครบ กลิ่นหอมของศีลนี่เป๋นกลิ่นหอมตี้สุดละ เปิ้นว่า หอมกว่าดอกหยังตังหลายตังมวล คนต๋าย เปิ้นเรียกว่าสัตว์ต๋ายกับสัตว์ต๋อม เพราะหอมกลิ่นสาบสาง คนต๋ายกับคนต๋อม เพราะมันหอมคุณงามความดี เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง คนต๋าย คนเฮาจะปอ คนเฮาจะอยู่ คนเฮาจะหุม คนเฮาจะลุมกั๋น ก็ย้อนว่าหยัง กึ๊ดหาคุณงามและความดีของกั๋นและกั๋นเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เออ เนาะ เพราะว่านั้น ในยุคนี้สมัยนี้ซ้ำฮ้าย คนตี้มันดี มันกึ๊ดจะป๋อง มันกึ๊ดจะจ้อง มันกึ๊ดจะทำร้าย กึ๊ดจะเตะ กึ๊ดจะม้าง กึ๊ดจะลัก กึ๊ดจะจก กึ๊ดจะควัก กึ๊ดจะจี้ มันก็มีหั้นนะ ยุหื้อรำ ต๋ำหื้อรั่ว ยั่วหื้อแตก แยกเป๋นก๊กเป๋นนกสองหัว มันก็มีหั้นหมด ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ เฮาก็ไปผ่อ เฮาก็ไปฟังเต๊อะ ศรัทธาตังหลาย โอ้ บางตี้บางแห่งนะ กับต้านพระอาจ๋ารย์เสน่ห์กาหลงวันนั้นก็ผ่อโล โอ้โต้ ส่งกระโทรลูกอันนี้มา มันจะได้มาทำโอ้ ก็วาดแก๊กก็วาดหัวก็โล ธนาคารยังบ่ค่ำปานนี้ ยังบ่เลิกกั๋นเดียว จะได้สูทำโอ้ ก็ว่า ปะโต้ พ่องกำฮู้ คนเฮาว่าก็ไปปานนั้นน่ะ แม่นก็พ่องก็มาโดนจุเนี่ย พ่องกำจ้างเถียงนี่ โอ้ แต่กะอย่างพระอาจ๋ารย์เสน่ห์กาหลงเนี่ย เปิ้นจ้างอู้หรอก ทำโอ้ก็ว่า ทำโอ้เนี่ย พนักงานจะป้อมจ้างตอบจะได้อะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เคี้ยวเอาจนพวกเขาก้านหมด แต่กะแม่นก็ วันนั้นเฮาก็มาขนาดตึงเดียว เฮามาเปิดหื้อคนเฒ่าผ่อตะกี้ คนเฒ่ามาสวดมาใส่ข้าว ใส่น้ำพระเจ้า เอาเปิดหื้อผ่อฟังโลด เนี่ย ระวังหื้อดีนะ หลวงป้อมใจ๊สักเดียวโทรศัพท์นี่ กั๋วมาหยังเนี่ย วะ นี่ก็ฟังตุ๊ตอมเถียงนี่ก็เอ๊ะ โอ้ เอ๊ะ มันหยังไปทำโอ้ โห เสียม มันมีปัญหาเรื่องทำโอ้ มาเต้า โอ้ กำจ้าง แล้วมันเข้าใจ๋ก็ว่าทำโอ้เนี่ย เออ ฮู้จัก ฮู้จักกั๋นตั๋ว โอ้ ฮู้จักก็บ้านเฮานี่ มันเจ้าฮู้จักก็โอ้เนี่ย เออ ตี้ใส่ยาคืนน่ะ เออ นั่นเนาะ เอ๊ะ น่ะ ในห้องโอ้ โอ้ ยาคืน นั่นเนาะ เออ เปิ้นแป๋งกั๋นเพียมแรงหมด เออ มันตึงมีกู้เวลา เอ๊ะ ข้านบรรยายนัก จบไปปู๊นน่ะ เนี่ย ครูโรงเรียน ครูโรงเรียนผู้สูงอายุ สอนกั๋นสะปะสะเปดไปปู๊นน่ะ โอ้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เนาะ เพราะฉะนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง ในยุคนี้ ในสมัยนี้ เฮาต้องรักษา รักษาอย่างนึ่ง รักษาตั๋ว รักษาต๋น ฮักษาหื้อมันได้หยัง ศรัทธาตังหลาย หื้อมันได้เกิดขึ้นคุณงามความดี อันนี้คือตั๋วฮักษาในแนวตังตี้ว่า อันในแนวตังธรรม ในแนวด้านจิตด้านใจ๋ ฮักษาภายใน ฮ้องว่าฮักษาภายใน ก็มีหยัง มีศีลเนี่ย อย่างกับตุ๊เจ้าได้อู้ไว้เนี่ย เดี๋ยวนี้ วันนี้ ตกเข้ามาเป๋นวันติ๊ด นับนี้ไป นึ่ง สอง สาม สี่ เนี่ย ติ๊ด จั๋นทร์ ก๋าน และวันปุ๊ด วันปุ๊ดตี้จะเถิงนี้ ศรัทธาบรรดาป้อแม่ปี้น้อง จะเป๋นวันศีลนะ ตางบ้านเฮาเฟ้ก็มีประเพณี แน่ ตางหลวงเฮาเฟ้นะ สรงน้ำพระธาตุ สรงน้ำเจดีย์ เนี่ย ยุคเก่าเกี้ย ตี้ไหนก็มีวัดห้วยแหนเฮานี่ นี่หกเป็ง นับนี้ไปแหมเดือนนึ่ง เดือนมีนา หกเป็งปู๊น เอาไปดอยปู๊นซ้ำนะ ครูบาเจ้าสิริวิจัยโย หรือว่าครูบาเจ้าศีลธรรม เนี่ย อินตาเฟือน นะ สิริวิจัยโย ครูบาเจ้าเฟือน นะ สิริวิจัยโย เป๋นครูมาสร้างไว้ ครูบาศรีวิจัยอะนะ มีเดือนหกเป็งปู๊น อันนี้ก็จะแห่กั๋นข้ามโต่งข้ามเอไป วัดห้วยแหนเฮานี่อยู่ไก๋หน่อย ลัดโต่งลัดนาไปหากั๋นนะ ลัดโต่งลัดนา เพราะวัดเฮาย้ายมาลูก ย้ายวัดขึ้นมา ปัจจุบันนี้วัดนี่ย้ายมา พ.ศ. 2517 ดู วัดเก่าดั้งเดิมแต๊ตี้มันลึกขึ้นมานี่ ได้จ๋ารึกขึ้นมาจากถ้ำผูกนึ่ง นะ จากแต่ถ้ำผูกนึ่ง ยุคม่ำเก่าน่ะ จื้อว่าถ้ำพรหมจักร ถ้ำผูกนั้นเขียนไว้เก่าตี้สุด พ.ศ. 2417 นะ เอาถ้ำผูกนั้นลูก เอามาเป๋นตั๋วชี้วัด เป๋นตั๋วว่าวัดสร้างสมัยนั้น ความจริงวัดมีก่อนแล้วนะ วัดมีก่อนละ ก็เลยแป๋งขึ้น เอาถ้ำแล้วเปิ้นมาตรวจสอบ ก็เลยเอาถ้ำผูกนั้น นะ เอาเป๋นอายุ ว่าเป๋นของอายุวัด ความจริงวัดเนี่ยก่อนมาแล้ว นะ แล้วก็ได้สร้าง ได้แป๋งวัดปัจจุบันนี่ย้ายขึ้นมานี่ นี่ บางคนวันนั้นอี่แม่เปิ้นแอ่วเหรอ เนาะ ญาติโยมใผวันนั้นมาแอ่วกะ ลืมจื้อไปละ เฮ้ย เนาะ เอ้ย มันก็มาแอ่วหาจุวัด วันนั้นก็หลายเตื้อโล แม่สมจิต บ้านประตู๋ต้นเผิ้ง แน่ อันนี้ปาลูกปาเต้าเปิ้นมาแอ่วซ้ำนะ เอาเตียนมาตาน วันนี้เสี้ยงละ วันนั้นเสี้ยงไปหลายวันละนะ เตียนของเปิ้นวันนั้นเหลือคืบนึ่งโล ทำวัดสูตรมหาสมัยมันซ้ำวะ สูตรมหาสมัยมันซ้ำ ปะโต้เตียนไหม้สว่า สว่า มันไหม้อันนี้แล้วโล มันไหม้กุ้งกระดาษมันแล้วโล ต้องสว่า แล้วมหาสมัยจบ เตียนก็สิ้น จบไป ปานพอดี เออ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เลยมาประกาศบอกมันหื้อเปิ้น เปิ้นได้นี่ได้ละ นะ หื้อเปิ้นได้ฮู้ นะ พอตี้ของนี่เปิ้นมาตาน นะครับ มาจุด เฮาจุด มันจะจุดได้นะ จุดสวดกั๋นนะ นะ สวดแม่เจ้า ตึงวันนี้ทำธรรมเนียมเฮานี่วัดห้วยแหน ต๋ามตี้ลุงเฒ่าเปิ้นบอก เปิ้นนำเยียะนี่ แม่เจ้าเตื้อ แม่ตอน แม่แลงเตื้อ เนี่ย บางเตื้อแม่คืนแหมเตื้อนึ่ง นี่ก่อนจะนอน หมดกั๋นนี่สี่เตื้อนะ อันนึ่งบทสูตรสวดมนต์เนาะ เถิงเวลาลุกมาก็ไปสวด สายฟ้ายกมาแล้วปุ๊บ ไปหยัง อุเทตยัญจะคุมาเอกราชา บอกเตวดา อันนี้ไปเยียะก๋างเด่น นี่ อันนี้ไปเยียะก๋างเด่น จุดเตียน ธูปสองเตียนสามเก่า เนี่ย ธูปสามเตียนสอง ว่าตังปี๋เนี่ยละ เออ เขาไปบอกกล่าวเตวดา หื้อได้ฮับได้ฮู้ ได้ฮู้ได้หันเหรอ เออ เฮาก็เจียวกั๋นโลเนาะ มันก็ว่าไปหั้นนะกะ เฮาก็จะมีอิทธิฤทธิ์นักโล เปิ้งหมู่เนี่ยกะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ย เอานั้นเปิ้นก็ติดใจ๋นะ สิ่งหมู่นี้จึงมีมาโผดกะ อย่างกับต๋ำนานเมืองเจียงใหม่ วัดอุปคุตโล สองสามีภรรยา ได้หันสามเณรเจ้าออกบิณฑบาต เอาข้าวไปใส่หื้อ นี่ เยียะเยียะตั้งแต่หั้นเป๋นต้นมา ตี้เอาข้าวไปใส่หื้อสามเณรบิณฑบาต หยิบจับหยังก็เป๋นเงินเป๋นคำ เยียะหยังก็ก้านกุ่งรุ่งเรืองเสถียรบันงาม มันก็ โอ้ ได้เป๋นมหาเศรษฐีโล มันก็ได้สร้างวัดสร้างวา จื้อวัดอุปคุตโลนะ อันนี้ก็เป๋นต๋ำนานตี้เปิ้นเล่ามาโล มันก็ โอ้ อย่าไปจี้นะ ก๋านทำบุญทำตานนี่ เยียะได้เยียะ ทำได้ทำ บ่ต้องทำนักก็ได้ ทำบอกมือเบียดเบียนตั๋วเก่า โอ้โธ่ เปิ้นประกาศนะ เอาละเน่อครับเน่อ วันนี้วัดเฮาเข้ากรรมกั๋นนะครับ พระสงฆ์องค์เจ้าได้มาอยู่กั๋นนี้นะครับ ซาวป๋ายก็โต้ษนะครับ วันพรุ่งเมื่อเจ๊าเปิ้นจะเดินตางมาบิณฑบาตขวัญนาบ้านนาจองบ้านเฮาเน่อครับเน่อ ปากั๋นเตรียมตั๋วเอาไว้ เตรียมครัวเอามาใส่บาตรกับพระสงฆ์องค์เจ้านะครับเน่อ เตรียมกั๋นเอาไว้นะครับ ข้าวสารอาหารแห้งนะครับ จตุปัจจัย ข้าวตอกดอกไม้นะครับ ตังบาตรแรกก็เป๋นบาตรข้าวตอกดอกไม้ บาตรตี้สองถัดไปก็เป๋นบาตรไวๆ บาตรมาม่า บาตรตี้สามนั้นกาก็เป๋นบาตรข้าวสาร เตรียมกั๋นเอาไว้นะครับเน่อ อย่าโต้ บางคนนี่เปิ้นคุมกิ๋นหุมตัน เดี๋ยวกั๋นไปซื้อกั๋นกิ๋นกั๋น ฟ้องก็ไปบ่ได้ ฝากลูกอีหล้า ไปซื้อมาม่าหื้อแม่กำ แม่จะใส่บาตรตุ๊เจ้า ฟ้องก็ขดสวยไว้ท่า เตรียมข้าวตอกดอกไม้ จตุปัจจัยเอาใส่บาตรโล มันก็ นี่ คนเปิ้นหุมกิ๋นหุมตานเนี่ย หันกา บางฟ้องตี้หุมกิ๋นหุมตานก็มา เยียะก็ว่านะ หันเปิ้นเยียะสาธุบ่ได้ก็ได้ ถ้ามีเหลือแฮง บางคนหันเปิ้นแปะ มันฝูกมันเจ้ามาละ เม็ง เม็ง เสียงรถประกาศมาแล้ว เปิดเพลง อิมัสสมิงมงคลจักรวาลทั้งแปดทิศ ว่าเสียงเปิ้นมาละ ประกาศอะ โหล หนึ่ง สอง สาม ต๋อนนี้พระสงฆ์องค์เจ้าเน่อครับเน่อ เดินตางมาผ่านหน้าบ้านหน้าจองบ้านเฮากู้กู้กู้คนละเน่อ ใผจะทำใส่บาตร ก็ปากั๋นมาใส่บาตรเน่อครับเน่อ ไอ้ฟ้องก็เปิ้นยังว่า พ้นศีลคนธรรมก็ตึงยังว่านะ แต่งขาวมาโล มันก็ฟ้องนั้นจะเปิ้น ไปปู้นเนี่ย ไม่ขาว ไปว่าไปเลย ขาวซาลาเปา เอาก็ไปว่าไปเลย ปุดผู้ยังมาขาวซาลาเปา ขาวซาลาเปาจะได้ นอกขาวในดำ แล้วก็ฮู้จักเปิ้นนอกขาวในดำ ว้าว แต่ว่ายังจ่อมเบ็ดอยู่ เอ้า ไปจ่อมเบ็ดละ ฮู้จักเปิ้นจ่อมเบ็ด กูก็ซ่อนอยู่ลุ่มหั้นนะ ว่าปาดโธ่ เปิ้นจ่อมเบ็ดเนี่ย แล้วตั๋วไปซ่อนเนี่ย น้องเกิดว่า เนี่ย ไปว่าคือกั๋น ตังหลายมันก็ เออ โต้ ก็บ่ใจ้ยากโล ยอเข้าใส่บาตรอะ อะหังสุขิโตโหมิ ขอให้ข้าพเจ้าถึงซึ่งความสุข ก็บ่ต้องไปสนใจ๋หยัง สนใจ๋กับตั๋วเนี่ย ใส่หื้อเจ้าไป ต๋นแรก อะหังสุขิโตโหมิ ขอให้ข้าพเจ้าถึงซึ่งความสุข บ่ต้องไปฟังหยัง หมู่ตี้ว่าตังข้าง ใผจะว่าหยังก็ว่าไป อะหังสุขิโตโหมิ ขอให้ข้าพเจ้าถึงซึ่งความสุข ว่า อะหังสุขิโตโหมิ ขอหื้อข้าพเจ้าถึงซึ่งความสุข ตุ๊เจ้ากายไปแล้ว เอานั่งลงฮับปอนนะโยมเน่อ ว่าหยาดน้ำก็ว่ากั๋น สาธุ สาธุ น้ำต้นน้อย ข้าต้นนี้ ขอเป๋นน้ำหยาดไม้ตานตกแผ่นดิน ตานพุทธาวิเศษตกสู่ท้องทิพย์แม่ธรณี ว่าไป มันก็เถิงเวลามาปุ๊บ คือจิตใจ๋เฮาเกิดความสุขละ มันมีหั้นละ มันก็กึ๊ดหาบุญเฮา อะหังสุขิโตโหมิ ขอหื้อข้าพเจ้าเถิงซึ่งความสุข ว่าเต้าปิ๊กเข้าบ้านมา อะหังสุขิโตโหมิ ก็คือข้าพเจ้าเถิงซึ่งความสุข หลานเปิดประตู๋ ประตู๋บ้านละ กาบงาบปัดเต้า ตึงหมาตึงแมวสดเข้าไปในบ้าน กึ๊ดไว้ อย่าไปโขด กึ๊ดหาบุญตี้ตั๋วทำตะกี้ อะหังสุขิโตโหมิ ขอข้าพเจ้าเถิงซึ่งความสุข อย่าไปโขดมัน ยันเขี้ยวยันกาง ห้ามด่า ด่าบ่ได้บุญจะหาย สดเข้าไปในบ้านปัดเต้า ละอ่อนหลานเอาผ้าห่มมานอนผ่อสะทีวี อยู่หน้าทีวี ไปออกไปโรงเรียนทีวีก็บ่ปิด มาเต้าผ้าห่มละอันเป๋นบ่วง ก็บ่ต้องโขดมัน บ่ต้องไปด่ามัน กึ๊ดไว้หั้น อะหังสุขิโตโหมิ ก็คือข้าพเจ้าเถิงซึ่งความสุข บ่เต้าเป๋นหยัง ก่อน สดก็ไปโฮงครัวปัดเต้า กำกิ๋นละอันวุ่นวาย ทอดไข่ป้า เต้าแก๊สกำปิด สั่ว สั่วไปหั้น เอาไข่เอาไปกิ๋น ป้าเต้า คิวตึงกับหอกับเฮียน กำไปโขดมัน กึ๊ดเอาไว้ เดี๋ยวบุญจะหาย อะหังสุขิโตโหมิ ก็คือข้าพเจ้าเถิงซึ่งความสุข กึ๊ดไปหั้น ว่าเต้าโขดบั่นโขดละป้า เต้าเข้าไปครัวแม่เฮ้ย ต๋ำน้ำพริก ขากกะกา คกจาด ลาดป้าเต้า อะหังสุขิโตโหมิ เนี่ย หื้อบุญมันหาย หื้อบุญมันได้ 100 อย่างเก่าน่ะ ศรัทธาตังหลาย บุญมันได้มาเต๋ม 100 แล้วเนาะ มันจะมาหายกับตี้เฮากึ๊ดจิตใจ๋มันอยู่เป๋นสุขเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นะ เพราะฉะนั้นนะ กึ๊ดหื้อมันเป๋นบุญ กึ๊ดหื้อมันเป๋นสุข มันจึงจะถูกต๋ามฮีตคองกองธรรม นี่ ศรัทธาตังหลาย ก็เหมือนกับสองสามีภริยาตี้ได้ตักบาตรพระอุปคุต นี่โลแหมมันจะเถิงแล้วนี่ วันตี้ 12 นี่ เดือนเป็ง ตรงวันปุ๊ดซ้ำ ฟะโล นี่ ตักบาตรพระอุปคุตนะ ถ้าตี้ตังอื่นบ่จะวันใด ฮู้ฮ้อมฮู้ แต่ถ้าว่าเป๋นตังเจ้าห่มบ้านเฮานี่ถือฮีตเก่า คืนวันปุ๊ด ก็คืออย่างวันนี้เป๋นวันปุ๊ด แม่คืนนึ่งเนี่ย จะเป๋นคืนของวันปุ๊ด ตักบาตรโลด ตักบาตรพระอุปคุต ตักบาตรเป็งปุ๊ด บางตี้เปิ้นก็ยึดเอาวันก่อนวันนึ่งเนาะ คืนวันก๋านนะ เลยเที่ยงคืนวันปุ๊ดเป๋นวันปุ๊ด แน่ มันก็ต๋ามฮีตต๋ามฮอยของบ้านใผบ้านมัน แน่ ถ้าว่าบางวัดบางวาก็อย่างกับตี้เปิ้นประเพณีโล สรงน้ำธาตุโล แน่ เบิกเนตรโล นี่ส่วนมากจะเอาคืนวันเนี่ย วันเดือนเป็งเนี่ย เป๋นตั๋วเนี่ย วันพูกเจ้าแจ้งมาเป๋นวันแฮมค่ำพอดี นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ อันนี้ถ้าเป๋นฮีตฮอยตังหลวงคนเมืองเฮาแบบอั้นจะถือแบบเนี้ย หลวงเฮานะ บางตี้ก็บ่ใจ้เตี้ย นะ ต้องวันก่อน นะ วันพูกแจ้งมาเป๋นวันเดือนเป็ง แหม บางเฮาก็แล้วแต่ความกึ๊ดของเปิ้น แต่ตังเพนี่ถือเหมาะได้ 14 ค่ำ มุ้ยสลม อยากได้เหมาะ อ้าว แหมแล้วนี่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันตึงสะปะนะ มันอยู่ตี้ความเจื้อของคนเฮา เนี่ย แต่เจื้อทำดีได้ดี ทำชั่วได้ชั่ว นี่ต้องแม่นแต๊ ศรัทธาตังหลาย เฮาเยียะไว้เต๊อะ ทำดีมันก็ได้ดี ทำชั่วมันก็ได้ชั่ว นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง กู้สิ่งกู้อย่างมันก็เป๋นไปต๋ามกาลเวลา มีมาก็จากไป มีได้ก็มีเสีย แม่นก่อ บ่เสีย มันก็ มีได้ก็มีเสีย ถ้าบ่มีบ่เสีย เฮาก็ต้องเก็บฮักษา เฮาก็ต้องเก็บ มันก็ต้องเก็บจ้างลำเขียโดยเฉพาะนี่ ปาดโต้ อันนี้ก็ไปเล่าหื้อฟังเนี่ย ศรัทธาตังหลาย ลำเขียอยู่ออกแฟะ ปลูกฝงไปกิ๋น ไปละแฟะละป๋า เป๋นละอ่อนเนี่ย เปลี่ยนเฮาไปตวยแม่มันเนี่ย ลองกึ๊ดว่าเต๊อะ จะไปห่างกับได้อย่างแม่มันขี้จุไว้ อย่างกับว่าจุละอ่อนเนี่ย ศรัทธาตังหลาย ก๋านจุละอ่อนเนี่ย กับตุ๊ลุงทองเปิ้นว่าแต่นะ จุต้องหื้อจ้างจุ บางคนบ่จ้างจุลูก แต่นะ โต้ จะเข้าแฟะ ไปขี้ลงน้ำดี เนี่ยก็ จะเข้าแฟะดีต้าเสีย ขี้เหียดีต้าเงียบ อย่างคนเขาว่าไว้ อะโต้ พวกกับเข้าแฟะจุ ยังจุ ไอ้จะไปไก๋นะ วางไว้หมู่นี้ แต่หมู่นี้เสียเพียวเสียเหลียงนักนะ บะจุลูก จะไปไก๋ อยู่ใก้ๆ แม่นี่ แต่หมู่นี้นะ เสียเพียวนักนะ เสียขี้ปุ๋มเสียเหลียงนี่ มันมีหลายนะ อยู่ใก้ๆ ก็ดี ว่าลูกมันก็ยังว่า เตียวกับไปไก๋กับไป จะไปไก๋ก็กั๋วเสีย เลาะไปเลาะมาหันใส่เขียลูก เก้าเขีย โอ้ จักงามลูกมันน้อย ปลอกไปแล้วแก แต่ก็ยังว่านะ มันปะสุกแล้ว เขียมันเหลียงแล้ว โอ้ ฮ้องแม่มันมาเอา ก็ แม่ แม่ ยัง เนี่ย เขียเหลียงนี่ เขียเหลียง ฮะ แม่มันได้ยินแต่เสียเหลียง แต่ก็ ไป หนึ่ง สอง สาม ปาด เอาล่น ตั๋วใผตั๋วมันน่ะกะ ปาด ต้มลูกมันหันแม่มันล่นในก้นน่ะกะ ปาด ตึกยึก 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 แม่กระสอบ แกลลอน แกลลอน เอาไป ปุ้ม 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 แกลลอนน่ะ ไอ้เจ้าซัว เอาขวางกับซัวเนี่ย เอาไปได้ ลุมตุ้มตุ้ม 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 ล่นได้ คนก็มา อิโช ชู มึงหันตี้ไหนเสีย เสียเหลียง โอ้ ผมจะว่าเสียเหลียง ยัง เปิ้นว่ามันเสียเหลียง เมียปะโลนเลยฮะ เนี่ย ศรัทธาตังหลาย บ่ต้องฮู้หรอก มันก็ เนี่ย กู้สิ่งกู้อย่าง มันต้องมีของฝายของโผด ของโปรดดูแล เนี่ย ศรัทธาตังหลาย แหมวันตี้ 12 เนี่ยจะเป๋นเป็งปุ๊ดเนี่ย ดู นังจะได้เอาพระมหาอุปคุตมาเล่าหื้อกั๋นฟังอย่างก้า เนี่ย ศรัทธาตังหลาย ของตี้มันลังตี้ผาย ลังตี้โผด มันลิง ลังตี้โปรดกั๋นก็มีนะ อย่างกับตี้ตุ๊เจ้าอู้ไว้นี่ ศรัทธาตังหลาย อย่างกับตี้เฮาอู้ไปวางก่อนน่ะ เออ แม่นก่อ ศรัทธาตังหลาย โอ้ เตวดาโผดได้ก็มี คนบางคน ผีโผดได้ก็มี เปิ้นฮิตั๋วฮิ เปิ้นหาตั๋วหา แต่ว่าบางทีนั้นก้าก็ตึงล่ำรวย อย่างเปิ้นฟ้องมามึดมาโขดโต้ษเผียศาสนา มันก็บ่ใจ้ถูกนะ เอาลองกึ๊ดว่าเต๊อะ มีคนเฒ่าบ่ใจ้ อันคน โอ้ จั่งหุมก๊าหุมขาย ปั่นรถถีบก๊า ปั่นรถถีบขาย บ่ฮ้ายบ่ดีก็ปิ๊กมาฟักวัดเฮานี่ฟ้อง เฮาก็มาฟังแกอู้ก็เป๋นแหมอย่างนึ่ง เออ เฮาก็ถาม โอ้ อายุเต้าใดแล้ว เออ ป้อแกนี่ ป้อนี่ อันนี้แล้วนะ ตุ๊มาเดินตึงวันนี่ 76 แล้วนะ ว่า โอ้ 76 เนี่ย ลองกึ๊ดว่า เฮาก็มาผ่อ โอ้ เตียวหากิ๋น แกก็อู้ฟังว่า โอ้ ตึงวันนี่ ตังวัดตังวานี่ ป้อมาเนี่ย ป้อก็มีอ้ายคนนึ่ง ว่า มันจะดอป้อ ก็ยังว่านะ หันเข้าวัดเข้าวา กำหันรวยก็ป้อแต๊ว่าลัว เห็นเหรอ ตึงวันนี่ก็ยังว่านะ อายุฐานะก็ป้อๆ กั๋นเนี่ย เห็นเหรอ เข้าวัดเข้าวาก็ยังว่านะ เปิ้นจะไปเอารวยแล้ววัดวานะ มันก็ เปิ้นไปทำหยัง ไปทำความดีปู๊น นี่ เนี่ย เดี๋ยวนี้เฮาก็หัน เออ เฮาก็อู้แกฟังเหมือนยัง เหมือนยัง เฮาก็ แกว่า เอ๊ะ ถ้างับเฮาต๋ายไปนี่ มันจะมีแต๊ก่อตุ๊วะ จาติหน้านี่ ป้อบ่ใค่เจื้อวะ เฮาก็เลย เออ เฮาบ่ต้องไปถามจาติหน้าจาตินี้ เฮาบ่ต้องไปถามเตื้อ หมู่นี่นะ เฮามาอู้ เฮาพิจารณาก่อน วันตึงวันเนี่ย เฮาอยู่เนี่ย อย่างกับวันเนี่ย ป้อมาเนี่ย ปั่นรถถีบเข้ามาเนี่ย มาขายครอบขายครัวเนี่ย วันนี้เฮาฮู้อยู่แม่นก่อ ว่าเฮามาอยู่นี่ เฮานั่งอู้กั๋นนี่ เดี๋ยวตี้เป๋นปัจจุบันนี่ ฮู้ก่อ ฮู้ก่อครับ แล้วตะวาเนี่ย ป้อไปเนาะ โอ้ ตะวาก็ปั่นมาเนี่ย มาส่งหั้นส่งนี่ แล้วได้ตังค์ก่อ ได้ก่อตุ๊นี่ ตังค์ตะวานี่ยังเก็บไว้อยู่ โล แล้ววันพูกโล อี่ป้อฮู้ก่อ โอ้ อี่ป้อ ปูวันพูกก็มาอยู่นะ อย่ามาหื้อเปิ้นมาส่งนี่แหมเจ้า นี่ เนี่ย อี่ป้อเฮาก็อู้เปิ้นฟังเนาะ เฮาก็อู้แกฟัง เนี่ย ก็อย่างกั๋นน่ะ ปัจจุบันเฮาฮู้ อดีตผ่านมาแล้ว เฮาก็ฮู้ วันพูกตี้มีเฮาก็ฮู้ แต่เฮา ลองว่าผ่อลอ เอาวันพูกมายองส่องหน้าตุ๊นี่ลอ มันมีวันพูกก่อ โอ้ ฟัง ตะวาตี้ผ่านมาแล้ว อี่ป้อเอาตะวามายองส่องหน้าเฮานี่ลอ มันมีก่อ มันเอามาได้ก่อ มันเอามาบ่ได้นะ เพราะฉะนั้น จาติหน้า จาติแล้วก็อย่างกั๋นน่ะ มันเอามาบ่ได้ เพราะฉะนั้นเฮาทำจาตินี้หื้อดีตี้สุดเต๊อะ แม่นะ แป๋งจาตินี้หื้อดีตี้สุด เฮาก็อู้จะเนี่ยเนาะ เออ ตั้งแต่หั้นมาก็ยังว่า เฮาตั้งแต่หั้นมาแกแวะมาก็ฮู้ เออ สะเตียแกนแกแวะมาปุ๊บ มาตังมาจ่อมหื้อตุ๊บริจาคก่อนะ ยิ้มใส่เฮากิ๊กงี้กั๋นแล้ว ทำบุญ ก้าน้ำก้าไฟเนาะ ถึงจะเป๋น ยังว่าน่ะ เฮาก็ใจ๊ชีวิตต๋ามประสาคนเมืองเขาน่ะ ฮ้อมก็บ่ต้องฮ้อมนักก็ได้ ศรัทธาบรรดาป้อแม่พี่น้อง แต่ทำไปแล้วหื้อมันสุขใจ๋ เฮาก็อู้เยียะๆ โล แกก็อู้เฮาว่า เออ ถ้าอี่ป้อก็จะเยียะ ก็ถ้าเยียะแล้วหื้อมันม่วนใจ๋นะ จะนัก จะนักจะน้อยบ่เกี่ยว เยียะหื้อจิตใจ๋คนเฮาบ่ห่อเหี่ยว เยียะเมื่อกึ๊ดเถิงบุญ เต้าอั้นก็ปอ กึ๊ดแล้วปุ๊บเกิดความสุขตี้เฮาได้หื้อ กึ๊ดแล้วปุ๊บเปื้อนใจ๋ ใผเดือดร้อน ฮ้อนอกตกใจ๋เถิงตั๋วเก่าเฮาตวยเนี่ย อันนั้นคือบุญ เฮาก็อู้เปิ้นฟังเนาะ เออ ตั้งแต่หั้นแกก็แวะมาตลอดนะ เนี่ย ศรัทธาบรรดาป้อแม่พี่น้อง นะ กู้สิ่งกู้อย่างมันมีตี้เปิ้นอันนี้โล อย่างกับเนี่ย นี่ ศรัทธาตังหลาย ตี้ตุ๊เจ้าอู้ฟังไปเนี่ย นี่ อย่างกับพระมหาอุปคุต นี่ หลังกับตี้เปิ้นเล่ากั๋นตี้ต๋ำนานของบนเมืองบ้านเฮาก็มีปะสองผัวเมียตี้ว่านะ คนตุ๊กข์อับจ๋น โอ้ ฮับจ้างต๋ำข้าวมันปูเลี้ยงโล โอ้ อึกกะลึง อึกกะลึง สมัยแต่ก่อนน่ะอย่างคุกมองอะเนาะ โอ้ ผัวก็เยียะลุกมาใหม่เจ๊าก็ไปฮับจ้าง ฮับจ้างหยัง ยุคเก่าบ่ใจ้ ไปฮับจ้างหาบน้ำ ไปฮับจ้างอันนั้นอันนี้หื้อเปิ้นของป้อเลี้ยง เมียก็ฮับจ้างต๋ำข้าว มันเป๋นนาตกโต่งลงนาเนี่ยนี่ ล้อก็บ่จะมี ไปฮับจ้างเยียะนาหื้อเปิ้น ล้อก็ใจ้ล้อของป้อเลี้ยงนี่ ศรัทธาบรรดาป้อแม่พี่น้อง โอ้ ก็ยังว่านะ ได้ข้าวเปียนข้าวหยังก็เอามากิ๋น เอามานึ่ง บ้านอยู่เป๋นบ้านไก่ต๋า ลุกมาใหม่เจ๊า เออ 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 ไก่ขันเศร้า เศร้าแล้ว แม่ญิงก็ลุกมาถากเสี้ยนเนี่ย ตัง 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 ดู ไก่ก็ขัน แก๋งข้าวคั่วเต๊อะ มาดึงเปิ้งหมดหรอ เอาต๋ามกลมมองมองแมงแมง โอ้ ลุกมาแม่เจ้าก็นึ่งข้าว ผัวก็ เออ เดี๋ยวข้าจะไปอันนี้ก่อน เอากะลา เอาแอ่วลงไปไว้ตังลุ่มเหียก่อน มื้อนึ่งจะป้อเลี้ยงเปิ้นอันนี้ปุ๊บก็จะได้ไปตี๋ข้าว สั่งเมียไว้ เมียก็นึ่งข้าวปด ข้าวปดหยังลงมาป๋ง กวนข้าวเสร็จ ถอกข้าวเสร็จก็น้ำมาเฮี้ย เอากั๊วข้าวลงมาปุ๊บก็น้ำมาเฮี้ย มาต๋ากั๊วข้าวเหีย ปดหื้อข้าวลงมา มาถอกป๋งลงก็ใส่กั๊วข้าว ไม้ด้ามข้าว เขากวน กวน กวน เก็บข้าวเข้าใส่ก๋องแล้วหมด หับผาก็แจ้งพอดีโล ลุกแจ้งพอดี ก่ำลังจะลงไปตังลุ่มตังล่าง ปะใส่ตุ๊เจ้าเฒ่าโล โอ้ย ผอม ดำขี้ลิหลังก๋องคอยออยู่หั้น อ๋อ เตียวมาบิณฑบาตก็อินดูนะ คนเฒ่า โอ้ย คนเฒ่าลุกไหน ฮู้มาตุ๊เจ้าเฒ่ามาบิณฑบาต โอ้ย แซมข้าวมีหั้นเหียหน่อยเดียว อ๋อ กึกละก็จะเอามาใส่หื้อตุ๊ลุงเหีย นี่นะ ก็ฮ้อง นิมนต์หลวงป้อเน่อเจ้านะ นิมนต์หลวงป้อเจ้า หลวงป้อ นิมนต์เจ้า ได้ข้าวอยู่ในก๋องนะ ตึงมีหน่อยเดียวเอานะ เออเว้ย เอาไปใส่บาตรหื้อตุ๊ลุงเฒ่าเหีย คนเฒ่าฮับบาตรปั๋นปอน ฮับบาตรกู สันตุ วันเต ภวัต วันจะทาโย สุขี ทีฆายุโก ภวะ อภิวาทนา นี่เลยจ้ะ พุทธะ พุทธะ เฮโร ยันตะโลกะ วันนั้น ก็มากึ๊ดยาก ตางตุ๊เจ้าแต๊เว้ย ปั๋นปอนแล้วหมดก็หนีลงไป ตุ๊ลุงก็ไปปัดหูปัดต๋าสักหน่อยเนี่ย กำนี้ปุ๊บ เมียก่ำจ่างได้ก็ไปเซาะก๋อยเซาะหยังไหม ตี้เก็บไว้น่ะ เอาก๋อยเก่าก๋อยแห้งว่ามาแจ่น้ำ กะว่าจะมานึ่งหื้อผัว กับกำนี้ปุ๊บ กับผัวก็ขึ้นเฮียนมาน่ะ ก่ำจ่างว่าจะได้ โอ้ แม่ญิงก็พาเอากะลาเนี่ยไปไว้นึ่งก๋วยเตี๋ยว ก็เตรียมตั๋วเน่อ เดี๋ยวไปตี๋ข้าวหื้อป้อเลี้ยงว่ะ ขึ้นเฮียนมาก็ถามเมียเลย เขาจะกิ๋นข้าวก่อน เมียก็ เมีย ข้าเอากับกิ๋นกับข้าวตะกี้ ข้าไปตานหื้อตุ๊ลุงเหียนะ เปิ้นมาบิณฑบาตก็อินดูเปิ้นเฒ่าอะ โอ้ บ่มีใผใส่สักคน ปืดผ้าบาทก็เกาล่วงได้ โอ้ ผัวก็โคตรมึดนะ ศรัทธาบรรดาป้อแม่ปี้น้องนี่ ฮู้กั๋นเนาะ ผัวแก้วเมียเตพ บ่ใจ้ผัวเปรตเมียผี เป๋นผัวดีเมียดี อยู่ตวยกั๋นเต้าเฒ่า จักซอตึงว่าเนาะ โอ้ แม่นก่อ โอ้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ผัวเป๋นเตพ เมียก็เป๋นเจ้าตวยกั๋น ผ่อเผ่า แม่นก่อ ต่างฝ่ายดูแล นี่ยังว่านะแฮะ เป๋นเยียะ ข้าวติดก๋องมาสักหน่อย ข้าจะอม เพราะก็บ่ได้ อมมันหายอยากบ่ได้ เออ เป๋นเยียะ ข้าก็นึ่งก๋อยเนาะ ว่า เออ บ่เป๋นหยังอะ ข้าวมาหื้อข้าหื้อก่อน อย่างว่า ข้าก็อยาก เนี่ย แต่ผัวก็บ่ด่าเมียสักกำ เยียะเมียไปโยกผัว ยังมานัก เห็นตึก นักถึงแต่ก๋องข้าวตะกี้ออกไปแล้ว ปืด เพราะข้าวก็มีอย่างเก่า โอ้ เนี่ย ศรัทธาตังหลาย เปิ้นว่าได้ใส่บาตรกับพระอุปคุต พระมหาเถระเจ้าเข้าไปถาม คนเฒ่าเข้าไปถามคนแก่ เออ อันนั้นเปิ้นเป๋นพระเจ้าเก่าเนาะ เปิ้นว่าเนาะ โอ้ เนี่ย พระพุทธศาสนา พระพุทธเจ้าต๋ายได้ 200 ป๋ายกว่าปี๋ ก็มีมหาเถระเจ้าองค์เนี่ยขึ้นมาเกิดเนาะ เป๋นตุ๊เจ้าเฒ่าเอโล เปิ้นก็อู้ฟังเนาะ ศรัทธาตังหลาย เนี่ย ก็เลยก๋ายเป๋นต๋ำนานสืบฮอดกั๋นมาจ๋นเถิงปัจจุบันกาล เดี๋ยวนี้มันมีแต๊ก่อจ้า ศรัทธาตังหลาย เรื่องตี้ว่าหมู่นี่มาโผดนี่ นี่ ศรัทธาตังหลาย เรื่องผีโผด เตวดาโผด มันก็มีแต๊นะ อันนี้เป๋นเรื่อง นี่แต่เป๋นเรื่องแต๊ซ้ำ ตุ๊เจ้าก็ไปได้ยินเหตุก๋ารณ์นึ่ง ก็เปิ้นมีมหาเถระฝ่ายวัดป่าต๋นนึ่ง เปิ้นได้อู้ไว้ เปิ้นได้กล่าวปรารภอู้จ๋า ในครั้งนั้น ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ เปิ้นก็ได้กล่าวอู้จ๋ากับมหาเถระแหมต๋นนึ่ง อันเป๋นฝ่ายของเปิ้นน่ะนะ จื้อว่าหลวงปู่จรัสนะ ธรรมธโร เปิ้นได้สนทนาธรรม เรื่องยาสมุนไพร เรื่องอู้เรื่องเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง หื้อหลวงปู่บุญมา คัมภีรธัมโม ณ กุฏิรับรองวัดภูทอก อำเภอศรีวิไล จังหวัดบึงกาฬ หื้อได้ฟังเนาะ เมื่อวันตี้ 19 มกรา 2567 นี่ เวลา 10 โมงเกิ่งแม่คืน ก็คือ 22 นาฬิกา 31 นาที เปิ้นอู้หื้อกั๋นฟัง เฮาฟังว่าเต๊อะ ศรัทธาตังหลาย มันก็น่ากึ๊ดกั๋นนะ โดยเฉพาะคนตี้เปิ้นปฏิบัติธรรมเนี่ย ทำดีมันก็ได้ดีนะลูก อันนี้ธรรมเปิ้นมีอยู่ในใจ๋ของเปิ้น ธรรมเปิ้นมีในตั๋ว เพราะเปิ้นเป๋นต๋นปฏิบัติ พร้อมตึงธรรมแล้วก็พร้อมตึงศีลเหรอ ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นอู้ฟังว่าหลวงปู่เปื้อนเปิ้นนี่ นี่ศรัทธาตังหลาย จื้อว่าหลวงปู่หวันนี่นะ หลวงปู่หวันเนี่ย ผมได้ยินว่าเนี่ย ผมได้ยินว่าจะเนี่ยนะ เพราะว่าเฮาฟังจากรายก๋านติ๊กต็อกมา บ่สำบายน่ะ เป๋นไข้เนี่ย ศรัทธาตังหลาย คนเก่าเปิ้นจะฮ้องว่าขี้หักสองกองเนาะ อย่างอี้นี่เนาะ โอ้ ลุต๊องตวย หักตวยนี่ โอ้ ก็ยังว่านั่นเนาะ หมอไปหาหมอ หมอก็บอกเอายานั่นหื้อกิ๋น หมอเมียงจะหมอไต หมอเปิ้นก็อู้กั๋นฟังเนาะ เจ้าเฒ่าเนาะ เอาหื้อกั๋นกิ๋นเนี่ย เอาหื้อกิ๋น กิ๋นก็ตึงดีขึ้น กฤษณากั๋นก็ได้ ยาได้ก็ได้ โอ้ จ๋นปอจ๋ำเป๋นน่ะ ปาไปนั่งตอตอจ้องปู้น หักตี้หักก็หัก เปิ้นว่าเมี้ยะผ้าจีวรสบงนี่ เมี้ยะ ศรัทธาตังหลาย เปียะหมดอะ โอ้ สุดท้ายปอดึกมาแหมสักหน่อย จ๋นปอปุ๋งบริขารล่ะ นี่ ตุ๊เจ้าตี้เปิ้นสำบายนะ เถิงขั้นจ๋นปอปุ๋งบริขารล่ะ โอ้ นะ อาก๋านก็หนักลง หนักลง จ๋นฮอดได้เวลาตี๋ 2 เอ๊ะ เปิ้นว่า ยาใดยาไตยาหยังก็เอาบ่อยู่ จ๋นฮอดได้เวลาตี๋ 2 โอ้ ยมลมเย็นลิ่วๆ ล่ะ ก็ตึงยังว่าน่ะ บ่สำบายนักปอใด ก็แก้ตึงว่าอู้ฟังจ๋นปอเป๋นตะคริว จ๋นปอเป๋นจักกะโหล คนเก่าในห้องมันเย็นล่ำ มันเกี่ยวกิ๋นนี่เนาะ หน้าแข้งนี่ปะโต้ยุบ หน้าแข้งยุบหยังก็นี่ ก็ตึงว่าเป๋นจักเป๋นตื้นเนาะ ไอ้นั่นน่ะ ก็ยังว่าน่ะเนาะ คนเฒ่าน่ะ เป๋นตุ๊เจ้าเนาะ โอ้ นอนอยู่บนศาลา วัดภูกระแตน่ะ เปิ้นอู้ฟังเนาะ ในขณะนั้นเนี่ย ปอดึกแล้วโล ก็ต่างฝ่ายก็ต่างนั่งเฝ้ากั๋นได้เนี่ย ปอหออาก๋านเปิ้นก็ตึงหนักลง ปอเทียบล่ะ คนเมียงฮ้องว่าแทบเอาโล โอ้ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ แข้งสั่นงึนๆ งันๆ ล่ะ เพราะว่ายังว่าน่ะ จะจักนะ เพราะมันขาดน้ำโล ร่างก๋ายคนเฮานี่ โอ้ กู้สิ่งกู้อย่างมันต้องเพียบพร้อมกั๋นนะ ร่างก๋ายคนเฮานี่ อันพระพุทธเจ้าไปบอกหยังธาตุสี่อะ ดิน น้ำ ลม ไฟ ต้องหื้อมันได้เสมอกั๋น ดินนัก เนี่ย ศรัทธาตังหลายก็เป๋นสะปะสะเปด น้ำนักก็เป๋นหยัง ศรัทธาตังหลาย เป๋นบวม เป๋นป่อง เป๋นไต นะ ศรัทธาบรรดาป้อแม่ปี้น้อง นะ อากาศธาตุฮ้อนนะ ลอง ถ้าว่าธาตุไฟนักลำไปก็ยังว่าน่ะ เป๋นไข้เป๋นเมื่อย ฮ้อนออกหน้าออกต๋า ธาตุลมนักลำไปก็ยังว่าน่ะ เออเอิก เออเอิก ตบปุดปัดปุดปัด ศรัทธาตังหลายเอิ้นก็ โอ้ เอาแล้วกำนะ พอตี๋ 2 ป๋ายอะ เปิ้นว่า โอ้ ปะเทียบหรอ ปะแทบหรอ ในคนเมียงเขาว่านะ เกิดหยังศรัทธาตังหลาย ยา เปิ้นว่า ยาตี้อยู่ก๋างขวงวัดน่ะ มีหั้นต๋นนึ่ง เอิ้นมาบอก นี่ เปิ้นว่านะ เนี่ย ศรัทธาตังหลาย เฮาลองกึ๊ดผ่อเต๊อะ มันก็มีก่อนะ สิ่งหมู่นี้มันผายมันโผดคนเฮานี่ ถ้าคนเฮาทำดีนะ ทำดีก็ได้ดีนะ เฮาลองกึ๊ดผ่อเต๊อะ ยาน่ะ ต๋นยาน่ะ เอิ้นขึ้นมาเป๋นเสียงคนเลยนะ ขึ้น เอิ้นขึ้นมาบนกุฏิเป๋นเสียงคนเลย โอ้ จะป่อยหื้อกั๋นต๋ายได้ลูก นั่งผ่อกั๋นได้ลูก เอ๊ะ เปิ้นอู้เป๋นภาษาอีสานนะ นี่ อย่านั่งนะ เปิ้นฮ้องมา ยาต๋นยาน่ะฮ้องเลย ศรัทธาตังหลาย ฮ้องขึ้นมาเลยว่า เฮาก็เป๋นยาต๋นนึ่งลูก จะมาผ่อกั๋นหื้อกั๋นต๋าย มันได้ก็ว่าจะได้ออกมาเอาว่ะ ยาน่ะฮ้องหื้อตุ๊หลวงพ่อน่ะ หลวงพ่อจรัญน่ะ ลุกไปเอาลูก หลวงพ่อเปิ้นเป๋นพระ ตุ๊เจ้าตี้ปฏิบัติน่ะ เปิ้นว่า โอ้ เฮาเป๋นตุ๊เจ้าเลย ไปยามลาม ยามลาตีก๋านอย่างเอี้ย แต่ก็บ่ใจ้ว่าจะลงไปตางใด ตางลงไปก่อนะ ของจะอี้ เออ เนี่ย เฮาเลยมากึ๊ดว่า โอ้ คนเมียงเขาก็มีเหมือนกั๋น ตุ๊เจ้าก็เกยปบเหมือนกั๋นแหละ เปิ้นไปเอายาเนี่ย สมัยแต่ก่อนนี่ เปิ้นจะมีหมากกำปูใบไปบอกเตวบุตร ไปบอกเตวดาหื้อลูก ไปบอกเจ้าตี้เจ้าแดน ผู้ปกปักฮักษาต๋นยาต๋นนั้นหื้อลูก อย่างกับยอดจี้นี่ สมัยแต่ก่อนนี่ คนใดเป๋นโรคบิดโรคหยังนี่ แม่นก่อ ศรัทธาตังหลาย เปิ้นไปเอายอดจี้ลูก ตัดเล็บนี่ เอาเข้าใส่ในข้าวเย็นลูก เอาเข้าใส่ในข้าวลูก เผาจ๋นเป๋นดังดำขี้ลิปู้น เอาแจ้น้ำกิ๋นเนาะ คนเก่านะ ลองกึ๊ดผ่อเต๊อะ เป๋นลมบิดลมหยังในต๊องนี่ นี่ โอ้ย ระยะอยู่นะ ยุคตุ๊ยังไม่ฮีบอยู่นะ ครูบาเฒ่า หลวงป้อเฒ่าเฮานี่ ครูบาเฮานี่ เจ้าอาวาสวัดปัจจุบันนี่ หลวงพ่อพระครูไพโรจน์ธรรมรัตน์นี่ เนี่ย ฮักษา อัน สาธุเจ้าสมคิดอยู่ลูกต๋อนนั้น สาธุเจ้าสมคิด หรือตุ๊ปี้คิด ธีระจิตโต เป๋นบาลกา ต๋อนนั้น เป๋นโรคบิดในต๊องเนี่ย ศรัทธาตังหลาย เป๋นลมบิดเนี่ย โอ้ เป๋นลมก็โจกัดโจโค เป๋นลมมันได้เป๋นลมขึ้นมานะ โอ้ ต่อยดังปุ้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 ง เอ้า กั๋นยากวิธีเนี่ย ไปฮักษา ปากั๋นไปเอามาลูก นะ ไปกั๋นดาไป ไปเจ้านะลูก เอาหมากกำปูใบ เอาหยังไปบอก หื้อบอกข่าวกล่าวเตวดาหื้อเน่อว่า เอาคนตี้สักเคจ้างเน่อ ไป เฮาเป๋นเณรก็ตวยเปิ้นไป ตวยตุ๊เจ้าแหมต๋นนึ่งไป ตุ๊เจ้าก็ไปตวยกั๋นสองสามต๋น ก็ไปบอกไปข่าวเด็ดยอดจี้มานะ เอามาใส่ในข้าวนะ เอาตัดเล็บคนสำบายคนป่วยนะ เข้าใส่ ตึง 10 นิ้วน่ะ เอาเข้าใส่ปุ๊บก็เผา เผาปุ๊บ เผาเป๋นดัง เผาตึงข้าวน่ะนะ เอาหื้อแจ้น้ำหื้อกิ๋น หาย นี่ศรัทธาตังหลาย บ่ได้ไปหาหมอสักกำอะ อ้อ ลองกึ๊ดผ่อเต๊อะ ไปหาทางดีกำก่อนก็ไปมาแล้ว บ่หาย เพียงมากิ๋นมันหาย นี่มันก็ยังมีหยังสักอย่าง ตี้ร่างก๋ายคนเฮามันคอยปรับนี่ เนี่ย ศรัทธาตังหลาย อันนี้ก็เหมือนกั๋น เปิ้นเล่าหื้อฟังลูก โอ้ ต๋นยาน่ะเสนอตั๋วขึ้นมาเลยนะ เออ เฮาก็เป๋นต๋นยาต๋นนึ่งลูก นี่ ก็เนี่ยมาเอาเฮานี่ อีลูก แกก็เลย เอ๊ะ เนี่ยจะได้เป๋นตุ๊เจ้า เนาะ เปิ้นก็บอกหื้อก่อนลูก เฮาเป๋นตุ๊เจ้า เฮาจะไปตัดไม้ มีค่ำมีคืนเนี่ยไปได้หยัง แกก็ตอบไปลูก ยาน่ะก็อู้มาอู้ฟัง เออ ในศาลานี่ก็มีป้อออกนอนหั้นคนลูก ไปฮ้องมา แกก็ไปฮ้องนะ ไปฮ้องป้อออกมา ป้อออกก็เอายาขึ้นมาหื้อ มาหื้อปุ๊บ ไปฮ้องขำตึงตี 2 ไปละ สีหูสีต๋า เปิ้นว่า ลุกไปเอายามาหื้อละมด ไปเอาต้นยามาหื้อละมด เอามายื่นหื้อ กำนี้ปุ๊บ เฮียยื่นหื้อปุ๊บก็หนีไปหลับเฮีย แล้วจะมาดังไฟมันจะได้ลอตุ๊เจ้า มันก็ หันก่อ โอ้ ตุ๊เจ้าปฏิบัติอย่า โอ้ จะเยียะจังใดกำนี้ จ๋ำเป๋นเอาไปจี่กับแก๊สนะครับ เปิ้นว่า นี่ ไปจี่กับแก๊ส แก๊สสมัยก่อนแก๊สน้ำมันกั๊ก เปิ้นอู้ฟังนะ เออ จะไปดังไฟไหม้นี่กำนี้ก็เลยใจ๊แก๊สเซาละ เออ ใจ๊น้ำมันกั๊กเซา เซา เซาสูบเอานะ เออ จี่กับน้ำมัน นี่แก๊สน้ำมันกั๊กนะ เปิ้นว่า จะไปต้ม กำตันแล้ว พ่องก็ปดนอนแอบแฮบแล้ว ปดจัก ปดเป๋นอันนี้แหละ เปิ้นว่า ปดจักเป๋นตี้เป๋นตี้ละ เนี่ย สั่นดึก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 ละ โอ้ เดิ็กก็เดิ็ก หนาวก็หนาว แกก็มาจี่ จี่ปุ๊บ เผียได้ อันนี้ปุ๊บก็มาใส่ในน้ำในก๋านึ่ง เปิ้นอู้ฟังนะ เอามาใส่ในน้ำไปก๋านึ่ง น้ำเผีย อันนี้ใส่แล้วปุ๊บ แล้วก็ยาน่ะ ไปทำกำนะ เป๋นคนสอนหื้อเยียะวิธีนี้ วิธีนี้ หลวงปู่บุญมายังถามเลยว่าเป๋นยาต้ม ก็แกว่า เอ๊ะ จะว่ายาต้มมันก็แม่น เพราะว่าเอาไปเผาหื้อก่อน แล้วมาแจ้น้ำได้เนี่ยนะ น้ำได้เนี่ย ศรัทธาตังหลาย นะ หลวงปู่เปิ้นก็ถามเป๋นต้นหยัง แกก็ว่าแกจ๋ำได้อยู่ต้นนั้นนะ แต่ปัจจุบันนี่พ่องก็ว่าจะแต๊บ่แต๊ จะเป๋นข่าวอย่างใดกั๋นฮู้เนาะ เปิ้นว่า พ่องก็ว่าหลวงปู่เปิ้นก็ได้มรณภาพไปแล้วนะ เพราะมรณภาพเนี่ย ต้นปี๋เนี่ยก้า หรือว่าป๋ายปี๋เนี่ยนะ หลวงปู่จรัสเนี่ยนะ ได้ยินว่าเปิ้นมาต๋ายหลวงภาคเหนือเฮาเนี่ย มามรณภาพเนี่ยนะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นเป๋นคนอู้ฟังลูก อู้กับมหาเถระ กำอู้ของมหาเถระเนี่ย มันตึงอันนี้นะ ศรัทธาตังหลาย มันมีความศักดิ์สิทธิ์ของเปิ้นนะ เฮาฟังเต๊อะ ฟังเปิ้นอู้ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ มันเหมือนกับมีอำนาจ มันเหมือนกับมีฤทธี เหมือนกับมีเตจาลอ เหมือนคอยปก เหมือนกับมีสิ่งหมู่นี้คอยปกปักฮักษาดลบันดาลหื้อกำอู้ของเปิ้นมันเกิดศักดิ์และก็สิทธิ์ เกิดฤทธีและเตจะ เนี่ย ศรัทธาตังหลาย พอเปิ้นอู้ฟังตังต๋ำหายาตี้เปิ้นอู้นะ เออ เอามาแจ้น้ำปุ๊บ น้ำก็ออกแดงเลย ก็เอาหื้อกิ๋นแก้วนึ่งก่อน อยากเอาหื้อกิ๋นแล้วปุ๊บ แกก็ตึงบอกลอ หลวงป้อตี้บ่สำบายนะ โอ้ ถ้ามียาอี้กั๋นนาที เอามาหื้อกั๋นกิ๋นนะ ถ้าว่าได้กิ๋นแล้วบ่ต๋ายอะวะ ก็ดูแลกั๋นจ๋นเถิงตี 4 ป๋าย เปิ้นก็หนาวนะ แกว่านะ หนาวก็ขอไปหลับก่อน หลวงปู่จรัสนะ ขอไปหลับก่อน ฝุ่มเจ๊าปิ๊กมาแหมกำนี่ ข้างๆ ตะคืนอาก๋านปอแทบแล้วนะ ลุกมาแหมกำเจ๊า ปอนั่งแล้ว นี่ พระครูหวันนะ เนี่ย ศรัทธาตังหลาย หลวงปู่หวันนะ ลุกขึ้นนั่งแล้ว นี่ เอาลองกึ๊ดมาเต๊อะ อย่างตี้มันจะผายจะโพดนะ ศรัทธาตังหลาย ผายโพดของมันก็ตึงมีนะ แสดงคนเฮาทำดีไปเต๊อะ มันตึงมีอันผาย มันตึงมีอันโพด มันตึงมีอันโปรด มันตึงมีเมตต๋า ศรัทธาบรรดาป้อแม่ปี้น้อง ก็อย่างกับเนี่ย ตี้เปิ้นเล่าหื้อฟังเนี่ย เรื่องมหาอุปคุตตะเถระเจ้าเนี่ย ตี้ออกมาโพดโปรดคนตุ๊กข์คนยาก ลำบากอับจ๋นเนี่ย ศรัทธาตังหลาย เนี่ย อย่างกับตี้เปิ้นอู้ฟัง ศรัทธาบรรดาป้อแม่ปี้น้อง อย่างกับพระมหาอุปคุตตี้แป๋งเป๋นเณรน้อยอะ ขนาดสองสามีภรรยานั่น ก็กึ๊ดหาอะไรหาเณรกู๋นั่น ต๋นนั้น พยายามไปตี้เก่าหันจัดมันอะ ไปตี้แคมน้ำนะ ก็ตึงปุ๊บนี่ แสดงว่าเมินๆ เปิ้นออกมาเตี้ยลอ เนี่ย ศรัทธาตังหลาย อย่างกับตี้ตุ๊เล่าหื้อฟังน่ะ สองผัวเมียสุดท้ายก็ตี้ว่าหันตุ๊เจ้าเฒ่าน่ะไป เผียได้เข้าได้หยังมาปุ๊บ ก็เลยได้กลับก๋ายเป๋นเศรษฐีนะ ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้ก็เป๋นก๋านตี้มันเล่าของคน นี่เป๋นเหตุก๋ารณ์ตี้มันเกิดขึ้นนะ ตี้เปิ้นเล่ากั๋นในเกิดตี้ บ่ฮู้จะเป๋นยุคใดสมัยใด ศรัทธาตังหลายเนาะ เปิ้นเล่าหื้อกั๋นฟังมา เนี่ย สองผัวเมียก็พยายามไปเซาะหาตุ๊เจ้าเฒ่าน่ะ ก็ตึงปุ๊บ นี่ ศรัทธาตังหลาย ถ้าว่ามีเวลา เดี๋ยวอาทิตย์หน้า วันอาทิตย์ตี้ 9 ถ้าบ่ติดไหนเนาะ อาตมาภาพก็จะได้มาเล่า มาอู้ มาจ๋า มาพรรณนาหื้อฟัง เรื่องประวัติของพระมหาอุปคุตตะเถระเจ้า เพราะมันใก้วันมาฆะ วัน 12 มาวันตี้ 12 เป๋นเดือนเป็ง แซ่มมาตรงกับวันมาฆปู๋จา วันสำคัญทางศาสนา ซ้ำเป๋นวันเป็งปุ๊ด เดี๋ยวตุ๊เจ้าจะได้มาอู้มาเล่าเรื่องพระมหาอุปคุตตะเถระเจ้าต๋นนี้หื้อได้ฟัง ศรัทธาบรรดาป้อแม่ปี้น้อง ต๋ำนานมีบังเกิดเป๋นต๋นประเสริฐมหาเถระต๋นนึ่ง ศรัทธาตังหลาย เฮารอฟังเอานะ เพราะฉะนั้นในวันนี้นะ ศรัทธาบรรดาป้อแม่ปี้น้องตี้ตุ๊เจ้าได้อู้มานี้ เพราะว่ามีคนมันติดใจ๋ เปิ้นคอยสอบคอยถามมาตลอด เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ว่ามันมีแต๊กาเนี่ย ศรัทธาตังหลาย เรื่องตี้ว่าผีโผดได้ คนโผดได้ อันเนี้ย เฮาก็บอก อันนี้บางสิ่งบางอย่างตี้เป๋นเรื่องแต๊นี่ ตี้ตุ๊เจ้าอู้ฟังนี่ ต่อไปป้อสมควร เวียงป่าเป้าเน่อ เจริญพรโยมป้อสมควร ครับ ตะกี้ผมลืมปิดวิทยุครับ ตะกี้ลืมปิดวิทยุแหละ แต่อย่างมันชุลมุนลงไปครับ ครับ เป๋น ผมก็ฟังแล้วก็ตลกดีนะวันนี้นะ โอ้ แม่ศรีกูเนี่ยไขหัวแค่ๆ นะ ก็แม่บัวไข่ตวยนะ ไขหัวขนาดนักนี่ ก็แม่ เดี๋ยว แม่น้อยตาโทกอะ เออ แม่น้อย บ่ได้ไปไขหัวดี บ่ได้นะ คือกำลังใจ๋เน่อ สาธุ สาธุ ไหว้สาครับ เจริญพรเน่อ โยมป้อสมควรเน่อ นะครับ อ๋อ วันนี้นะ ตี้เฮาได้อู้ได้จ๋าได้ปะได้ปบกั๋นมานี้ ก็เหมาะสมควรแก่เวลา ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ ตี้ตุ๊เจ้าได้อู้ได้จ๋า วันนี้เดี๋ยวครับ แถมชั่วโมงต่อไปนี้ โอ้ แม่สุคน บ้านหนองยาง เจริญพรเน่อ ข้าพเจ้า เจริญพรโยมแม่ เจ้า แม่สุคนน่ะ ฟังอยู่เจ้า เออ เจริญพร ชัดดีเนาะ ตังปุ้นเนาะ เจ้า เจ้า ม่วนดี เข้าใจ๋ดีเจ้า ชัดเจนดีนะพระอาจ๋ารย์เนาะ ชัดเจนดีเนาะ ครับ สาธุ เจ้า เป็นก๋ำลังใจ๋หื้อนะพระอาจ๋ารย์ สาธุ เจริญพร พระอาจ๋ารย์ เจ้า พระอาจ๋ารย์รักษาสุขภาพด้วยนะ เหมือนกั๋นเน่อ โยมแม่ก็เหมือนกั๋นเนาะ เจ้า สาธุ สาธุ อาทิตย์หน้าฟังกั๋นใหม่เนาะ อาทิตย์หน้าเอาเรื่องประวัติพระมหาอุปคุตเน่อ เจ้า สาธุ เจ้า สาธุ สาธุ เจ้า พระอาจ๋ารย์ อ่ะ ศรัทธาบรรดาป้อแม่ปี้น้องนะ ตี้เฮาได้อู้ได้ปะได้ปบกั๋นมานี้เนาะ ต่อไปเจริญพร แม่ยายพร ร่องวัวแดงเน่อ เจ้า นมัสก๋ารเจ้าอาจ๋ารย์ เจริญพรเน่อ แม่ยาย สาธุ ตังปุ้นได้ยินชัดดีลอ ได้ยินชัดดีแล เจ้า ได้ยินชัดเจนดีอะ ใช่นะ โอ้ ก็ของฝายหินเนาะ เออ เพราะว่า เปิดทอง เออ เจ้าไปเป๋นเจ้าอันนั้น ประเทศไทยอะ อ๋อ ก็จบให้แล้วก็มาเปิดอันนี้ อันอาจ๋ารย์ออกนี่แหละ อ๋อ นี่เตศน์เมียงแหละ ไทยไปเมือง สาธุ สาธุ ได้ยินชัดดีเนาะ เจ้า สาธุ ค่ะ นมัสก๋ารเจ้า อยู่ดีมีสุข อายุมั่นยืนยาวเน่อ เจ้า สาธุ มือสะปังอันนั้นน่ะ สวัสดีกะหลงนะ เดี๋ยวนี้นะ สวัสดี เน่อ เจอเปิ้นมานะ ก็ข้ามาเทศน์กู้กั๋นนี่เนาะ โอ้ วันก๋านน่ะ จะได้เทศน์กู้นะ แต่วังๆ ว่านะ เวลาบ่ใค่ตรงกั๋นนี่ ช่วงหลังๆ มานี่ เออ เจ้า อนุโมทนาด้วยเด้อ สาธุ เด้อโยมแม่เน่อ เจ้า นมัสก๋ารเจ้า สายอินไปแล้ว สาธุ ขณะนี้เวลา 19 นาฬิกา